الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تقف ما ليس لك به علم، إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا. ولا تمش في الأرض مرحا، إنك لن تخرق الأرض ولن تبلغ الجبال طولا. كل ذلك كان سيئه عند ربك مكروها. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގަ އެމާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މި ޚާއްޞަ ޖަލްސާއަކީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮޅުމަޑުލުގެ ރަށްރަށަށް ކުރައްވާ ޒިޔާރަތުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ރަށަށް ޒިޔާރަތް ކުރެއްވުމާ ގުޅިގެން ބޭއްވޭ ޚާއްޞަ ޖަލްސާ. އެހެންކަމުން މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީންނާ ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، މި އުފާވެރި ޚާއްޞަ ޖަލްސާގަ އަޅުގަނޑުގެ ވާޖިބަކީ މި ޖަލްސާ ކުރިއަށްދާނެ ގޮތް ހުށަހެޅުން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތަކުން މި ޖަލްސާ ފަށާދިނީ ގުރައިދޫ ކައުންސިލްގެ ފައިނޭންސް އޮފިސަރ ޝައުފާ އާދަމް. ޖަލްސާގަ ދެން އޮތް ނަންބަރަކީ ގުރައިދޫގަ އެއާޕޯޓް ގާއިމް ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މިނިސްޓަރ އޮފް ފައިނޭންސް އެންޑް ޕްލޭނިން އަލްފާޟިލް މޫސާ ޒަމީރު އަދި މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ޝަރީފް މުޙައްމަދު. ޖަލްސާގަ ދެން އޮތް ނަންބަރަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް ހަނާން މުޙައްމަދު ރަޝީދުގެ ވާހަކަފުޅު ދެއްކެވުން. މެމްބަރ ހަނާން މުޙައްމަދު ރަޝީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ކުންފުނިތަކުގެ އިސް ވެރިން، ތާ ގުރައިދޫ ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ މެމްބަރުން، އަދި އެބަޔަކަށްޓަކާ މި ޙަފްލާ ބޭއްވިގެންދާ ގުރައިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް ޒިޔާރަތް ކުރެވުމަށާ، އަތޮޅުތަކާ، ރަށްރަށާ، ސިޓީތަކާ، ކައުންސިލްތަކާ ބައްދަލު ކުރެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރިއަށް ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން ހިމެނިގެން މިއަދު އެމަނިކުފާނު ތާ ގުރައިދޫއަށް ޒިޔާރަތް ކުރުމަކީ މިރަށުގެ ހުރިހާ ރައްޔިތުންނަށް ލިބުނު ނުހަނު ބޮޑު އުފާވެރިކަމެއް. އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށްރަށަށް ޒިޔާރަތް ކުރައްވާ، ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރައްވާ، އަދި ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ރަށްރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމާ، ރައްޔިތުން އެންމެ އެދޭ ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާ، ރައްޔިތުންގެ އިހުސާސްތައް ދެނެގަންނަވާ، ރައްޔިތުންގެ ގާތުން މަސައްކަތް ކުރައްވާ ވެރިއެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ އެމަނިކުފާނު ވެވަޑައިގަންނަވާ ވަޢުދުތައް ފުއްދަވާދެއްވާނެ ބޭފުޅެއްކަން ރައްޔިތުންނަށް މިދަނީ ހަމަ ޔަގީނުންވެސް ފެނި ހާމަވަމުން. އެމަނިކުފާނުގެ ތަރައްގީގެ މި ދަތުރުގަ ވަކި އަތޮޅެއް ވަކި ރަށެއް ތަފާތުކުރުމެއްނެތި ރާއްޖޭގެ ހުރިހާ އަތޮޅެއް ބައިވެރިކުރައްވާ، އެމަނިކުފާނުގެ ހަރުދަނާ ސިޔާސަތުގެ ދަށުން މިގައުމު އިޤްތިޞާދީ އާ އުސްމިންތަކަކަށް ގެންދަވާ ކަމީ އަޅުގަނޑުމެން މިއަދު އެކަމަށްޓަކާ ޝުކުރުވެރިވާ ކަމެއް. ރިޔާސީ އިންތިހާބަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މަގާމާ ހަވާލުވެވަޑައިގެން އަތޮޅުތެރެއަށް ކުރެއްވި ދަތުރުފުޅުގަ އެންމެ ފުރަތަމަ ވަޑައިގެންނެވި ރަށަކީ އަޅުގަނޑުމެންގެ މި ގުރައިދޫ. އެދުވަހު އެމަނިކުފާނު އަޅުގަނޑުމެންނަށް ދެއްވި ޔަގީންކަމަކީ މިއީ މާޔޫސީ ސަރުކާރެއް ނޫންކަން. މި ސަރުކާރަކީ ތަރައްގީގެ ރަން ޒަމާން ކުލަ ގެނެސްދޭނެ ސަރުކާރެއްކަމުގެ ޔަގީންކަން އެމަނިކުފާނު އެދުވަހު އަޅުގަނޑުމެންނަށް ދެއްވި. އާދެ، ވޭތުވެދިޔަ ދިގު މާޒީއަށް ބަލާއިރު ކޮޅުމަޑުލަކީ ތަރައްގީގެ ރާޑަރުން މުޅިންހެން ވެސް ގެއްލިފައިވާ އަތޮޅެއް. އެ ހިތާމަވެރި ހަގީގަތް ބަދަލުކޮށްދެއްވާ މިއަތޮޅުގެ ރައްޔިތުންނަށް އުއްމީދީ އާ ދިރުމެއް ގެނެސްދެއްވީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިއަތޮޅަކީ ތަރައްގީގެ އެންމެ ކުރީ ސަފުން ޖާގަ ލިބިގެންދާނެ އަތޮޅެއްކަމުގެ ޔަގީންކަން ދެއްވާ، މިއަދު އެކަމުގެ ހަގީގީ ކުލަތައް މިދަނީ މިއަތޮޅުން ފެނިގެން. އެހެންކަމުން އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ ކޮޅުމަޑުލުގެ ރައްޔިތުންގެ ނަމުގަ އަދި ވަކިން ހާއްސަކޮށް ގުރައިދޫ ދާއިރާގެ ރައްޔިތުންގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އާދެ، މިރަށަކީ މަސްވެރިކަން ކުރާ ގިނަ ރައްޔިތުންތަކެއް ދިރިއުޅެމުން އަންނަ ރަށެއް. ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރެވިފައިވާ މަސް އޮޑި ދޯނި ފަހަރުތަކެއް ހުރި ރަށެއް. މި ސަރުކާރު ވެރިކަމާ ހަވާލުވިއިރުވެސް އެންމެ އަޑުގަދަކޮށް ދެކެވެމުން އައި އެއް ވާހަކަޔަކީ މަސްވެރިން ކިރާ މަހަށް ފައިސާ ލިބުން ލަސްވާ ވާހަކަ. މިއަދު އެ ވާހަކައެއް ނުދެކެވޭ، އެ ވާހަކަ ނުދެކެވެނީ އެކަމަށް މި ސަރުކާރުން ހައްލު ގެނެސްދީފައިވާތީ. އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ވައުދު ވަރަށް ފުރިހަމަޔަށް ފުއްދަވާ ދެއްވާފަ. އެހެންކަމުން މި ދާއިރާގެ މަސްވެރިންގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. އާދެ، އާބާދީގެ ގޮތުން މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށުގެ ތެރޭ މިހާރު އެންމެ ގިނަ މީހުން ދިރިއުޅެމުން އަންނަނީ މި ގުރައިދޫގަ. އަޅުމެންގެ ގުރައިދޫގެ ރައްޔިތުންގެ މޫނުމަތިން މިއަދު ފެނިގެން ދަނީ ހިނިތުންވުމާ ހިތްހަމަޖެހުން. އެތައް އަހަރެއް ވަންދެން މިރަށުގެ ރައްޔިތުން ދެކެމުން އައި ދިގު އިންތިޒާރަކަށް ނިމުމެއް ގެނެސްދެއްވީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކަމުގަ ވާތީ. ގުރައިދޫގެ އެއާޕޯޓް މަޝްރޫޢަކީ އެތައް އަހަރެއް ވަންދެން ގުރައިދޫ ރައްޔިތުން ދެކެމުން އައި ވަރަށް ފޮނި ހުވަފެނެއް. ގުރައިދޫގަ އަޅާ އެއާޕޯޓް ވެގެން ދާނީ އޭގެ މަންފާ ހަމައެކަނި ގުރައިދޫ ރައްޔިތުންނަށް ލިބިގެން ދާނެ އެއާޕޯޓަކަށް ނޫން. އޭގެ ސަބަބުން މިރަށާ ކައިރީގައި އޮތް ދިޔަމިގިލި އަދި މަޑިފުށީގެ ރައްޔިތުންނަށް ވެސް އެކަމުގެ ލުއިފަސޭހަކަން ލިބިގެން ދާނެ. ހަމަ ޔަގީނުން ވެސް ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނާނެ ފަދައިން، ގުރައިދޫގެ އެއާޕޯޓް އެޅިގެން ދިޔުމަކީ، މިއަތޮޅުގެ ޓުއަރިޒަމް އިތުރަށް ފުޅާވެ، މިއަތޮޅުގެ ރައްޔިތުންނަށް އޭގެ ފައިދާ ލިބި، ރައްޔިތުންނަކީ ފުދުންތެރި ބަޔަކަށް ހެދުމަށްޓަކާ ހުޅުވިގެންދާނެ ވަރަށް މުހިއްމު ދޮރެއް ކަމުގައި ވެގެންދާނެ. އެހެންކަމުން، ގުރައިދޫގެ ރައްޔިތުން އެދިލެއްވި ފަދައިން އެކަން ކޮށްދެއްވާނެ ކަމަށް އެމަނިކުފާނު ވެވަޑައިގެންނެވި ވައުދާ އެއްގޮތަށް މިއަދު އެ މަސައްކަތް ކުރަމުންދާތީ، ގުރައިދޫ ރައްޔިތުންނަށް ލިބިގެންދާނެ އެންމެ ބޮޑު އެއް ހިތްހަމަޖެހުން ކަމަކީ މީކަން އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން. އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރާކަށް ނެތިން. އަޅުގަނޑުމެންގެ ރައީސަކީ ވައުދު ފުއްދަވާ ދެއްވާނެ، ވައުދު ފުއްދާނެ ރައީސެއް. ގައުމު ތަރައްގީގެ އާ ހަރުފަތަކަށް ގެނެސްދެއްވާނެ ރައީސެއް. އެކަމަށްޓަކާ އެމަނިކުފާނު ކުރައްވާ ހަރުދަނާ މަސައްކަތްޕުޅުގައި ފުރިހަމަ އިތުބާރާ ޔަގީންކަމާއެކު ރައްޔިތުން ތިއްބަވާނެ ކަމަކީ އަޅުގަނޑު ޔަގީން ކުރާ ކަމެއް. އަޅުގަނޑުގެ ދުޢާއަކީ ތަރައްގީގެ މި ދަތުރުގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. އާދެ، މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ގުރައިދޫ ކައުންސިލްގެ ރައީސްގެ ވާހަކަފުޅު ދެއްކެވުން. ރައީސް އަލްފާޟިލް ތައުފީޤް ޢަލީ. بسم الله الرحمن الرحيم. ޙަމްދު ހުރީ ގަދަ ކީރިތިވަންތަ ހުރިހާ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ، އެކަލާނގެ އަޅާ މި އުއްމަތުގެ ލޮބުވެތި މާތް ނަބިއްޔާ އަދި ރަސޫލާ ކައުއިތުރު މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ އެންމެހާ ޢިއްޒަތްތެރި ވަޒީރުން، ކޮޅުމަޑުލު ގުރައިދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް ހަނާން މުޙައްމަދު ރަޝީދު، ކޮޅުމަޑުލުގެ އެހެނިހެން ދާއިރާތަކުގެ ޢިއްޒަތްތެރި މެމްބަރުން، އެއީ މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އަތޮޅު ކައުންސިލުގެ ރައީސް، ވަޑައިގެން ތިއްބެވި މިއަތޮޅުގެ ރަށްރަށުގެ ކައުންސިލްތަކުގެ ރައީސުން، މިރަށުގެ ކައުންސިލް މެމްބަރުން، މުއައްސަސާތަކުގެ ވެރިން، އަދި ޑަބްލިއުޑީސީއާ ލޮބުވެތި ރައްޔިތުން. ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، މިއަދަކީ އަނެއްކާވެސް މިރަށަށް އައި ވަރަށް އުފާވެރި ދުވަހެއް. ސަބަބުތައް ވަރަށް ގިނަ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން މިރަށު ރައްޔިތުން ދެކެމުންދާ ބައެއް ކަންތައްތައް ދަންނަވާލުމުގެ ހިތްހަމަޖެހުން ލިބިގަންނަ. އެއީ މަނިކުފާނު ވަޢުދު ފުއްދުމުގެ ހަނދުމަފުޅު ބަހައްޓަވާ ކަމަށް، ރައްޔިތުންގެ އިޙްސާސްތައް ދެނެވަޑައިގަތުމުގަ އެންމެ ފަޅި ސިކުންތެއްވެސް ބޭކާރު ނުކުރައްވާ ކަމަށް، އަދި ހިތްޕުޅު ތިރިކަމާ، ޢަދުލުވެރިކަމާ، އެއްބައިވަންތަކަން ގާއިމް ކުރެއްވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްޕުޅުތައް. މިއީ އޭގެ ތަފްސީލުތަކަށް ދާންވެއްޖެނަމަ، ލައްކަ ގިނަ ވާހަކަ ކަމަށް ދެކޭތީ، އެ ތަފްސީލުތަކުގެ ތެރެއަށް ނުގޮސް ކުރުކުރިން. އެހެންކަމަށް ވާތީ، ތިޔަ ކުރައްވަވާ އިޚްލާޞްތެރި މަސައްކަތްޕުޅުތަކަށްޓަކާ މަނިކުފާނާ މަނިކުފާނުގެ ސަރުކާރަށް ފަށްފަށުން ޝުކުރު އަދާކުރަން. ޢިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ދައުލަތުގެ ވެރިޔަކު ރައްޔިތުންގެ ކިބައިން އެދިވަޑައިގަންނަވާނެ ކަންތައްތަކަކާ، ރައްޔިތުން ދައުލަތުގެ ވެރިއެއްގެ އަރިހުން އެދެންޖެހޭ ކަންތައްތަކެއްވެސް ހުންނާނެ. އެއީ ޝައްކެއް އޮތްކަމެއް ނޫން. މި މޭރުމުން ދެކޭ ހިނދު، ރައްޔިތުންގެ ކިބައިން ދައުލަތުގެ ވެރިޔަކު ބޭނުންފުޅުވެ ވަޑައިގަންނަވާނެ ހުރިހާ ކަމަކަށް މި ގުރައިދޫ ރައްޔިތުން މިތިބީ އިޚްލާޞްތެރިކަމާއެކު ފިސާރި ކެރިގެން ތައްޔާރަށް. ޝުކުރިއްޔާ ރައްޔިތުން، މަރްޙަބާ ރައީސް. ހަމަ އެފަދައިން ދައުލަތުގެ ވެރިއެއްގެ އަރިހުން ރައްޔިތުން އެދޭ ކަންތައްތަކެއް ހުންނާނެ ކަމީވެސް އެއްވެސް ބޭފުޅަކު ދެކޮޅު ހަދާނެ ކަމަކަށް ނުދެކެން. އެގޮތުން އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިޔަ ވަޑައިގަންނަވަނީ ރާއްޖޭގެ ކޮންމެ ރަށަކަށް ޒިޔާރަތް ކުރައްވަމުން އެއްވެސް ތަފާތު ކުރެއްވުމަކާ ނުލާ، އާބާދީގެ ބޮޑު ކުޑަމިނަކަށްވެސް ބެއްލެވުމެއް ނެތި، ނުހަނު ހަލުވި ސްޕީޑެއްގަ ރައްޔިތުންގެ ހާލު ބައްލަވަމުން. އެރަށަކަށް އެވަގުތަކު އެންމެ ބޮޑަށް ބޭނުންވާ ކަންތައްތައް ކޮށްދެއްވަމުން ކުރިއަށް. ޢިއްޒަތްތެރި ރައީސް، މަނިކުފާނުގެ ޒަޢާމަތުގަ މި ދިވެހިރާއްޖޭގެ އެންމެހާ ރަށްރަށާ މިރަށުގެ ތަރައްގީއަށްޓަކާ އިޤްތިޞާދީ، އިޖްތިމާޢީ، ޞިއްޙީ، ދީނީ އަދި ތަޢުލީމީ ގޮތުން ގެންނަވާ ބޮޑެތި ހެޔޮ ބަދަލުތަކުގެ ވާހަކަ ވަކި ވަކިން ފަހަރަކު ކަމެއް ދަންނަވަން ވެއްޖެނަމަ، މި ޖަލްސާގެ ވަގުތު ވަރަށް ދިގުވެގެން ދާނެ ކަމަށް ދެކެން. އެހެންކަމަށް ވާތީ، އޭގެ މައިގަނޑު ކަންތައްތައް ދަންނަވައި ކުރުކުރިން. މިކަމަށްޓަކާ މަނިކުފާނުގެ އަރިހުން ނުހަނު ބޮޑަށް މަޢާފަށްވެސް އެދެން. އާދެ، ކުރިން މި ދެންނެވި ބޮޑެތި ހެޔޮ ބަދަލުތަކުގެ ސަބަބުން ރައްޔިތުން މިއަދު މިތިބީ ވަރަށް އުފަލުން. ރައްޔިތުން މަނިކުފާނުގެ އަރިހުން އެދެނީ، މަނިކުފާނުގެ ދުރު ވިސްނުންފުޅުގެ ތޫނުފިލި ޙިކްމަތު ޢަމަލީގެ ތެރެއިން ތިޔަ ވަޑައިގަންނަވާ ގޮތަށް ނުވަތަ އެއަށްވުރެވެސް ރަނގަޅަށް ދިވެހި ޤައުމާއިގެން ދެވަނަ ދައުރެއްގަވެސް ކުރިއަށް ވަޑައިގަތުން. މަރްޙަބާ ރައީސް، ޝުކުރިއްޔާ ރައްޔިތުން. ޢިއްޒަތްތެރި ރައީސް، ރައީސްގެ ދަތުރުފުޅުތަކާ މިރަށުގެ ރައްޔިތުންނާ އެކީ އަޅުގަނޑުމެން ވާނީ ބައްދަލުވުންތަކެއް ބާއްވާފަ. އެ ބައްދަލުވުންތަކުގެ އިއްތިފާޤަކީ މިއަދު މި ޖަލްސާގަ މިދަންނަވާ ކަންތައްތައް މަނިކުފާނަށް ދެންނެވުން. އެހެން ކަމަށް ވާތީ ފުރަތަމަ މި ދަންނަވަނީ މަނިކުފާނުގެ ވަޢުދުފުޅުގެ މައިގަނޑު ތިން ކަންތައް އަވަސް މުއްދަތެއްގެ ތެރޭގަ ކޮށްދެއްވުން. އެއީ އެއާޕޯޓާ، ހޮސްޕިޓަލާ އަދި ޒަމާނީ ފެންވަރަށް މަގުތައް ހެދުން. މީގެ ތެރެއިން އެއާޕޯޓުގެ މަސައްކަތް މުޅިން ނިންމައި، މި ދައުރު ނިމުމުގެ ކުރިން ޚިދުމަތް ފައްޓަވާ ދެއްވުން އެއީ އަޅުގަނޑުމެންގެ އެދުން. އެންމެ ބޮޑު އެދުން. މީގެ އިތުރުން ރަށުގެ ބިނާވެށި ޕްލޭނަށް ބަލާއިރު، ހުސް ބިންކޮޅެއް ނެތަތީވެ، މިހާރު ދެންނެވިފައިވާ ގޮތަށް 7 ހެކްޓަރުގެ ބިން ރަށުގެ ބިނާވެށި ޕްލޭނަށް އިތުރުކޮށްދެއްވުން. އަލަށް އާބާދުވާ ސަރަހައްދަށް ކަރަންޓާ، ނަރުދަމާ އަދި މީރު ފެން ލިބޭނެ ގޮތް އަވަސް މުއްދަތެއްގެ ތެރޭގަ ހަމަޖައްސަވާ ދެއްވުން. އަޅުގަނޑު މި ދަންނަވަނީ އެކަން އެގޮތަށް ކޮށްދެއްވަން ޖެހޭ ސަބަބު. މި ރަށުގެ އާބާދީއާ ވަރަށް ދުރު ހިސާބެއްގަ މިހާރު އާބާދުވަމުން އެ ދަނީ، ދާން އެ އުޅެނީ. އެތަނުގަ އާބާދުވެގެން އެބައިމީހުންނަކަށް ދިރިއެއް ނޫޅެވޭނެ، ކަރަންޓާ، ފެނާ، ނަރުދަމާ ނެތިއެއް. އެހެންވެ ރައްޔިތުން އެ ވާހަކަ ރައީސަށް ދެންނެވުމަށް ދެންނެވި. ދިގު މުއްދަތަކަށް ފައިސާ ދައްކައި ނިންމުމުން މިލްކުވާ ގޮތަށް ބޭނުން ބަޔަކަށް ހައުސިން ޔުނިޓު ހައްދަވާ ދެއްވުން ވެސް އެއީ އަނެއް އެދުން ރައްޔިތުންގެ. އެހެންކަމަށް ވާތީ މި އެދުން ވެސް ފުރިހަމަ ވެއްޖެ ކަމަށް ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންގެ ދެން ހުރި ކަންތައްތައް އަޅުގަނޑުމެން ވާނީ މިރޭގެ އަޅުގަނޑުމެންގެ ކައުންސިލް ބައްދަލުވުމުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވާފަ، އަދި ހުށަހަޅާފަ. އަޅުގަނޑުމެންގެ މެންބަރުން ވެސް ވަރަށް އެކި އެކި މުއައްސަސާތަކުގެ ބޭފުޅުން ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އެކަންތައްތައް ވަނީ ދަންނަވާފަ. އެހެންވެގެން މީގެ އިތުރަށް އެކަންތައްތަކުގެ ވާހަކަ މި ޖަލްސާ ދިގުކުރަން ދައްކަން އަޅުގަނޑު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅާ ތިބޭފުޅުންނާ ދެން ހުރަހަކަށްވާކަށް ނެތިން. އާދެ، މި ހިސާބުން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލަން. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގައްޔާއި، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ގައުމަށްޓަކާ ތިޔަ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކުގަ ބަރަކާތްލެއްވުން އެދި ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. އާދެ، ދެން އޮތީ އަޅުގަނޑުމެން އެ ވަގުތުކޮޅަކަށްޓަކާ ކެތްތެރިކަން ކުޑަވެފަވާ ވަގުތުކޮޅު. އާދެ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ގުރައިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، އަތޮޅު ކައުންސިލް ރައީސް، ކައުންސިލަރުންނާ މުއައްސަސާތަކުގެ ވެރިން، މިރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދު ހަވީރުގެ ވަގުތު އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު ހިނދު، ގުރައިދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން ކިޔުއްވި ވަރަށް ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ތިބޭފުޅުންގެ ވަރަށް ބޮޑު ތާއީދަކާއެކު ނިމިގެންދިޔަ ރިޔާސީ އިންތިޚާބުގަ ކާމިޔާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ވެރިކަން ފެށި، އަޅުގަނޑު އެންމެ ފުރަތަމަ އައީވެސް މިރަށަށް. އެއީވެސް ވައުދެއް ފުއްދުމަށްޓަކާ. އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ މިރަށުގަ ވައުދުވިން ރިޔާސީ އިންތިޚާބުގަ އެންމެ މަތީ އިންސައްތައަކުން ތާއީދު ދޭ ރަށަކަށޭ ފުރަތަމަ ދާނީ. ދެން ތިބޭފުޅުން ހަމަ އެކަން ކުރެއްވެވި. އެހެންވީމަ އެ ވައުދު ފުއްދުމުން ފެށުނީ. މިއަދު މިތަނަށް މިއައީ އަޅުގަނޑު މިރަށުގެ ރައްޔިތުންނަށް ވީ އެންމެ މުހިއްމު ވައުދު ފުއްދުމުގެ ކަންތަކާގެން. އާދެ، އެއާޕޯޓުގެ ވާހަކަ. އެއާޕޯޓުގެ މަސައްކަތަށް ބިން ހިއްކާ ނިމިއްޖެ. މިރޭ އަޅުގަނޑު މި ސޮއެކުރި މަޝްރޫއަކީ އެއާޕޯޓު އަޅާ، އެ އެއާޕޯޓު އޮޕަރޭޓް ކުރުމަށް ސޮއެކުރެވިގެންދިޔަ އެއްބަސްވުން. އާދެ، މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑާ އަޅުގަނޑުމެން މި ހަވާލުކުރި މި މަސައްކަތް. މި މަސައްކަތް މާދަމައިން ފެށިގެން 22 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ އިރާދަކުރެއްވިއްޔާ ހުޅުވާނަން. މާނަޔަކީ، 2027 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 މިނިވަން ދުވަހު އިރާދަކުރެއްވިއްޔާ މިރަށުގަ އެއާޕޯޓް ހުޅުވާނަން. އާދެ، މި އެއާޕޯޓަކީ ހަމަ ޔަގީނުން ވެސް މިރަށުގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ވަސީލަތެއް. ވަރަށް މުހިއްމު އިޤްތިޞާދީ އުމްރާނީ ވަސީލަތެއް. އޭގެ ސަބަބުން މި ރަށާ، މި ދާއިރާޔަށް، މި ސަރަހައްދަށް ކުރިއެރުން ހޯދުމުގެ ވަރަށް މުހިއްމު ދޮރާއްޓެއް. އާދެ، އިރާދަކުރެއްވިއްޔާ މީ ތަރައްގީގެ މުހިއްމު ފެށުމެއް. މިއަދު އަޅުގަނޑުމެން އެހެން ބައެއް މުހިއްމު މަސައްކަތްތައް ވެސް ފަށާފިން. އާދެ، ޚާއްޞަކޮށް މަގު ހެދުމުގެ މަސައްކަތް ފަށާފިން. މީ ވެސް އަޅުގަނޑު ވީ ވައުދެއް. މަގު ހެދުމަކީ މިރަށުގަ މިހާރު ހަމަ ކޮންމެހެން ކުރަން ޖެހިފައި ވަރަށް މުހިއްމު ކަމެއް. ހަމަ ޔަގީނުން ވެސް އެ މަގުތައް ހެދިގެން ދިޔުމުން ތިބޭފުންނަށް ވަރަށް ފަސޭހަވެގެން ދާނެ. ވަރަށް ބޮޑަށް ލުއިވެގެން ދާނެ. ވަރަށް ބޮޑަށް ތަރައްގީގެ މަސައްކަތުގަ، އިޤްތިޞާދީ މަސައްކަތަށް މިރަށުގަ ކަންކަން ކުރުމަށް ވެސް ރަނގަޅު ފެންވަރުގެ މަގުތަކެއް ލިބުނީމަ ކުރިއެރުން ލިބޭނެ. އެހެން އިރާދަކުރެއްވިއްޔާ އެކަން ވެސް އެވަނީ ހަމަޖެހިގެން ގޮސްފަ. މާދަމާ ހެނދުނު އަޅުގަނޑުމެން އަމަލީ މަސައްކަތް މި ފަށަނީ ހޮސްޕިޓަލްގެ މަސައްކަތް ކުރުމަށް. އާދެ، ސިއްހީ ދާއިރާ ކުރިއެރުމަކީ އަޅުގަނޑުމެން ވަރަށް އިސްކަންދޭ ކަމެއް. ހަގީގަތުގަ ހައުސިން އެއީ އަޅުގަނޑުގެ އެންމެ މުހިއްމު ސިޔާސަތު. އެ ނަގާފަ ދެން މި ސަރުކާރުން އެންމެ އިސްކަމެއް ދެނީ ސިއްހީ ދާއިރާ ކުރިއެރުވަން. އެއާ ހަމަ ދާދި އެއްވަރަކަށް ތައުލީމީ ދާއިރާ ކުރިއެރުވަން. ސިއްހީ ދާއިރާ އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ މިރަށް ފަދައިން ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަހެން އޮތީ ވަޅު ޖެހިފަ. ވަރަށް ބޮޑަށް އަޅާނުލެވި ދޫކޮށްލެވިފަ. އެހެންވީމަ އެހާ ބޮޑު އިސްކަމެއް އަޅުގަނޑުމެން މިދަނީ މިކަން ކުރުމަށް. މިރަށުގަ އެހެންވީމަ މި ފެށޭ ހޮސްޕިޓަލް މަޝްރޫއަކީ މިގޮތުން ވަރަށް ބޮޑު ކުރިއެރުމެއް ސިއްހީ ދާއިރާ ކުރިއެރުމުގެ ލިބިގެން ދާނެ މަޝްރޫއަކަށް ވާނެ. އެހެން އިރާދަކުރެއްވިއްޔާ މިކަން ވެސް މި ފުދިގެން ދަނީ. އަޅުގަނޑު ވައުދުވީ މައިގަނޑު ކަންކަމު ތެރޭ ހިމެނޭ ތިން ކަންތައް. އަދި އެހެންނަމަސް އިތުރު ވައުދުތައް ވެސް ހަމަ ހުންނާނެ. އާދެ، އިރާދަކުރެއްވިއްޔާ މި ތިން މަޝްރޫއު ވެސް ވަރަށް ބާރު މިނުގަ، ވަރަށް ހަލުއިކޮށް، ވަރަށް ފުރިހަމަ ކަމާއެކީގަ އެކަމާ ހަވާލުވެ ތިއްބެވި ކުންފުނިތަކުން، ކަމާބެހޭ ވުޒާރާތަކުން ބަލަހައްޓަވަމުން ރަނގަޅަށް ކުރިއަށް ގެންދަވާނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތީ ވައުދުތަކުގެ އަމަލީ މަސައްކަތްތައް ކުރިއަށް ގޮސް ނިމޭ ދުވަސްތައް. އާދެ، މީގެ އިތުރަށް ވެސް ބަލާލާއިރުގަ އަޅުގަނޑު ދެންމެ ފާހަގަކޮށްފިން ގެދޮރުގެ ވާހަކަ. އެއީ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ ވެސް މިފަދަ ރަށްރަށުގަ އަދި އަމުދުން އާބާދީ ބޮޑެތި ރަށްރަށުގަ ވަރަށް މުހިއްމު ކަމެއް ގެދޮރުގެ މައްސަލަ ހައްލު ކުރުމަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ލޯން ސްކީމްތައް ތައާރަފް ކުރުމާ ގެދޮރު އެޅުމުގެ މަޝްރޫއުތައް މި ފަށަނީ. އާދެ، ސަރުކާރުން 5% އިންޓްރެސްޓުގެ ލޯން ސްކީމެއް މިއަހަރު އަލަށް މި ފަށާގަތީ. މީ ކޮންމެ އަހަރަކު ކުރިއަށްދާނެ މަޝްރޫއެއް، ކޮންމެ ރަށެއްގެ ރައްޔިތަކަށް ވެސް އެއަށް އެޕްލައިކޮށް، އެ ފުރުސަތު އެއްމިންވަރަކުން ހޯދޭނެ ލޯން ސްކީމެއް އެއީ. އާދެ، މީގެ އިތުރަށްވެސް އަޅުގަނޑު ވާނީ ބޭންކް އޮފް މޯލްޑިވްސްގަ ދަންނަވައިގެން އެބޭފުޅުން ސީދާ ބޭންކުން އިތުރު ފުރުސަތުތައް، ހައުސިންއަށް ލުއި ފުރުސަތުތައް ހޯދައިދިނުމުގެ މަސައްކަތްތަކެއް ކުރައްވާފަ، އަދި ކުރައްވަމުން ގެންދަވާ. އެގޮތުން މިދިޔަ އަހަރުގެ މޭ މަހު ބޭންކް އޮފް މޯލްޑިވްސުން ވާނެ ތައާރަފްކޮށްފަ، އިތުރު ރަހުނެއް ނުބަހައްޓާ 1 މިލިއަން ރުފިޔާ ހަމަޔަށް ހައުސިން ލޯން ދޫކުރަން. ދެން މި އަދަދު މިއަހަރުގެ ފެބްރުއަރީ މަހު ބޭންކުން ބޮޑުކޮށްދެއްވި 2 މިލިއަން ރުފިޔާ ހަމަޔަށް. އެއީ އެކަމަކު ސިޓީތަކުގަ. ދެން މިހާރު ވާނީ މިކަން އަދި އިތުރަށް ލުއިކޮށްދީފަ. އެހެންވީމަ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިހާރު ބޭންކުން ނިންމާފަ ވަނީ، ރާއްޖޭގެ ހަމަ ހުރިހާ ރަށެއްގަ ވެސް، ވަކި ރަށެއް ނުބަލާ، ހަމައެކަނި ސިޓީތަކެއް ނޫން. ހުރިހާ ރަށެއްގެ ރައްޔިތުން ވެސް އެއްވެސް އިތުރު ރަހުނެއް ނުބަހައްޓާ، ގެދޮރު ބިނާކުރުމަށް 3 މިލިއަން ރުފިޔާ ހަމަޔަށް ބޭންކުން ލޯނު ދޫކުރަން ފަށާނެ. އެކަމުގެ ނިންމުން މިހާރު މީގެ ދެ ދުވަހެއްހާ ދުވަސް ކުރިން ބޭންކުގެ ބޯޑުން ވާނީ ނިންމާފަ. އެހެންވީމަ، މި ލޯނުތަކަށް އެޕްލައި ކުރަން ފުރުސަތު ވަރަށް އަވަހަށް ހަމަ ބޭންކުން ހުޅުވާލާނެ. 3 މިލިއަން ރުފިޔާ ހަމަޔަށް ރަހުނެއް ނުބަހައްޓާ ލޯނު ނެގުމަކީ ވަރަށް ބޮޑަށް ލުއިވެގެން ދާނެ ކަމެއް. ދެން އޭގަ އިކުއިޓީ ޕަސެންޓޭޖަށް ޑިޕެންޑް ވާނީ. ދެން އޭގެ ދެން ހުރި ތަފްސީލްތައް. 20 އަހަރު ދުވަހު ތެރޭގަ އެންމެ ގިނަވެގެން 20 އަހަރު ދުވަހަށް ބަހާލައިގެން ލޯން އަނބުރާ ދެއްކޭ ލޯން ސްކީމެއް. އެހެންވީމަ ވަރަށް އެފޯޑަބަލް ލޯން ސްކީމެއް ވެސް ތައާރަފް ކޮށްފި. ދެން ދޫކުރަން ފަށާނެ. އެހެންވީމަ މީ ވެސް ހަމަ މި ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ބޭނުން ކުރެވޭނެ ފުރުސަތެއް. މީގެ އިތުރުން މިރަށުގަ އަޅުގަނޑުމެން ހައުސިން މަޝްރޫއެއް ހިންގާނަން. އާދެ، ގޯތި ލިބިފައިވާ ފަރާތްތަކުގެ ގޯތީގަ ގެ އަޅަން މި މަޝްރޫއު އަޅުގަނޑުމެން ޚާއްޞަ ކުރަނީ. އެހެންނަމަސް އެއީ ކައުންސިލުން ނިންމަވާނީ ވަކި ތަނެއްގަތޯ އަޅާނީ، ނޫނިއްޔާ ދެންމެ މި ދެންނެވިހެން އަމިއްލަ ކޮންމެ މީހެއްގެ ގޯތީގަތޯ ގެ އަޅާނީ. މިގޮތުން މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން 100 ހައުސިން ޔުނިޓް މިރަށަށް އަޅުގަނޑުމެން ހަމަޖައްސައިދޭނަން. އަޅުގަނޑުމެން ކައުންސިލުން މިނިސްޓްރީއަށް ހުށަހަޅުއްވާނެ މީގެ ކޮންގޮތެއްތޯ. ދެގޮތަށް ވެސް ގެންދެވޭނެ. މި ހައުސިން ޔުނިޓްތައް 100 ހައުސިން ޔުނިޓް ތެރެއިން އެއްބައި ވަކި ސަރަހައްދެއްގަ ލޭންޑް ޔޫސް ޕްލޭންގަ ކަނޑައަޅާފަ އޮންނަ ޕަބްލިކް ހައުސިން އޭރިއާގަ އެޅިދާނެ. އަނެއްބައި ވަކިވަކި ގޭގޭގަ އެޅިދާނެ. ނޫނީ މުޅިން އެއްކޮށް ވެސް ގޭގޭގަ އެޅިދާނެ. ގޮތެއް ނިންމަދޭނީ ކައުންސިލުން ރައްޔިތުންގެ ޚިޔާލު ހޯއްދަވާ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވިޔަސް 100 ޔުނިޓް މި ހަމަޖެހުނީ. މިއަންނަ އަހަރު ތެރޭގަ އެކަން ތިބޭފުޅުންނަށް ލިބޭނެ. އެކަން ދެން އަދި މި ދެންނެވި ބޭންކުން މިދިން މި ފަށާ ވަރަށް ރަނގަޅު ފުރުސަތެއް. އެ ލޯން ސްކީމް ހަމަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އޮތް އެއްޗެއް. އަދި ސަރުކާރުން ކުރިއަށް ގެންދާ 5%ގެ އިންޓްރެސްޓުގެ ލޯން ސްކީމް. އެއީ އެންމެ ލުއި ލޯން ސްކީމް. އެހެން މި ހުރިހާ ފުރުސަތެއްގަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އެބައި މިހާރު. އިރާދަކުރެއްވިއްޔާ ގެދޮރުގެ މައްސަލާގަ ހަމަ މިކަހަލަ އެކި ފުރުސަތުތައް އަޅުގަނޑު މި ހޯދަދެނީ. އެކި ރަށްރަށުގަ އެކި އަދަދުތަކަށް ހައުސިން ޔުނިޓްތައް އަޅައިދިނުމަށް މިކަހަލަ ލޯން ފުރުސަތުތައް މި ދެނީ. އާދެ، އެއާޕޯޓާ ގުޅިގެން ބިން މިވަނީ ދަތިވެފަ. ދެންމެ ކައުންސިލް ރައީސް އެ ފާހަގަކުރެއްވި ކަންތައް. އާދެ، މިކަމަށް ވެސް އަޅުގަނޑު ވާނެ މިހާރު ގޮތްތަކެއް ކަނޑައަޅާފަ. އާދެ، މާދަމާ އަޅުގަނޑުމެން ގާދިފުށީގަ އަޅުގަނޑު ރިޔާސީ އިންތިހާބުގަ ހަމަ ވީ ވައުދެއް އެ ރަށަށް ބިން ހިއްކުމުގެ މަޝްރޫއެއް އެބަ ސޮއިކުރަން. މި މަޝްރޫއަށް އެމްޓީސީސީ މޮބިލައިޒް ކުރާނެ އެ ރަށަށް. މޮބިލައިޒް ކުރާއިރުގަ މި ރަށަށް ބޭނުންވާ 7 ހެކްޓަރުގެ ބިން ވެސް އިރާދަކުރެއްވިއްޔާ ގާދުފުށީގެ ބިން ހިއްކާފަ ދާއިރުގަ މި ރަށުގަ ސިއްކަ ދީފަ ދާނެ. އާދެ، އަޅުގަނޑު ދެން ހުރި ކަންކަމަށް ވެސް ކުޑަކޮށް އަލި އަޅުވާލާނަން. ބަނދަރުގެ ވާހަކަ. މަސްވެރިކަމަށް ޚާއްޞަކޮށް ހަމަ ޖުމްލަކޮށް ހުރިހާ ކަމަކަށް ބަލާއިރުގަސް މިރަށުގެ ބަނދަރު މިހާރު ކުޑަ. ބޮޑު ކުރަންޖެހޭ، ތަރައްގީ ކުރަންޖެހޭ. އެހެންވީމަ މީގެ ފައިނަލް ކޮންސެޕްޓް ކައުންސިލުން މިނިސްޓްރީއާ މަޝްވަރާކޮށް ފައިނަލް ކުރައްވާނެ. އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ އެ ފައިނަލް ކުރާ ޑިޒައިން ވީހާވެސް އަވަހަކަށް ފައިނަލް ކޮށްދެއްވީމަ، މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން މި ހުށަހަޅާ ބަޖެޓުގަ އަޅުގަނޑުމެން ހިމަނާނަން މި ރަށުގެ ބަނދަރު ބޮޑުކޮށް ތަރައްގީ ކުރުމުގެ މަޝްރޫއު. އެހެންވީމަ، ރައްޔިތުން އެދޭ ގޮތަށް ކަނޑައަޅާ ޑިޒައިނަށް މިއަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ މި ރަށުގެ ބަނދަރުގެ މަޝްރޫއު ކުރިއަށް ގެންގޮސްދޭނަން. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ތައުލީމީ ދާއިރާގެ ވާހަކަ. މިކަމުގަ ވަރަށް ބޮޑު މައްސަލައެއް ދިމާވެފަ މިއޮތީ. އެއީ ހަދަން ފަށާފަ ހުރި މަޝްރޫއެއް މާ ދިގުލައިގެން މި ދަނީ. އޭގެ ސަބަބުން ވަރަށް ގިނަ ދަތިތައް އެބަ ރައްޔިތުންނަށް ދިމާވޭ. އަޅުގަނޑުމެން މިކަމުގަ ދަންނަވާލަން ބޭނުންވަނީ، ސަރުކާރުން ކޮންމެ ގޮތެއްވިޔަސް ބޭނުން މިހެން ހުންނަ ހުރިހާ މަޝްރޫއެއް ނިންމަން. މީގެ ތެރެއިން މިރަށް ހިމެނޭ ގޮތަށް ގިނަ ރަށުގެ މަޝްރޫއުތައް މިހިރީ މިދިޔަ ސަރުކާރުން އަމިއްލަ އެކި ފަރާތްތަކަށް ދީފަ. އެކި ބޭނުންތަކަށް. ދެން އަޅުގަނޑު އެހެން ދަންނަވާނީ އެއީ މީގެ ތެރެއިން ގިނަ ރަށްތަކުގެ ކުންފުނިތައް ސަރުކާރު ބަދަލު ހިސާބުން ގެއްލިއްޖެ. ދެން އަޅުގަނޑުމެން އުޅެ އުޅެ ވެސް އެމީހުން މަސައްކަތްތަކެއް ނުފެށި. ދެން އުޅެ އުޅެ މި ދެންނެވީ އަހަރެއްހާ ދުވަސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހުނު އޮންނަ އުސޫލުން އެ ފަރާތްތައް މެދުވެރިކޮށް މަސައްކަތް ކުރުވޭތޯ. ދެން އެ ވާހަކަ ކުރުކޮށްލީ އަޅުގަނޑު އެގޮތަށް ދިމާވެގެން ވަރަށް ގިނަ ރަށްތަކުގެ މަސައްކަތްތައް ޑިލޭވެގެން ދިޔަ. ދެން ހަގީގަތް އެއީ ހަމަ ކޮންމެ މިނިސްޓްރީއަކުން ވެސް އެކަން ދިމާވި އެހެން. ކޮންމެއަކަސް މިރަށުގެ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ މިހާރު އޮތީ ކުރިއަށްދާ ގޮތަށް. އެހެންވީމަ އެކަން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގޮސް ނިންމަދޭނެ. އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ ކަމާބެހޭ ވުޒާރާއިން އެޑިއުކޭޝަން މިނިސްޓްރީ މިކަން ވަރަށް ގާތުން އެބަ ބަލާކަން، އާ ދިރާސީ އަހަރު ފެށެން ވާއިރަށް ނިންމަދޭނެ ކަމަށް ޔަގީންކަން. އާދެ، އަޅުގަނޑު ދެން ފާހަގަކޮށްލާނަ ކުޅިވަރުގެ ދާއިރާގެ ވާހަކަ. ކުޅިވަރުގެ ދާއިރާއިން ފުޓުބޯޅަ ދަނޑު ތަރައްގީ ކުރަން ޖެހިފަ އޮތީ. މިހާރު އަޅުގަނޑުމެން އޮންނާނެ ތިބޭފުޅުން ގެޒެޓް ބެއްލީމަ ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑު މި އިއުލާން ކޮށްފިން ބަޔަކު ހޯދަން މި ދަނޑު ހަދަން. އެހެންވީމަ އެ އޮންނަ ޕްރޮސެސުން ބަޔަކު ހޮވޭނެ. ދަނޑު މި ހަދަނީ ހަމަ އަޅުގަނޑުމެން މިހާރު ފުޓުބޯޅަ ދަނޑުތައް ހަދާ ކޮންސެޕްޓުގަ ފުރިހަމަ ކުރެވިގެން ދާނެ. ރޭގަނޑު ކުޅެވޭ ގޮތަށް ލައިޓު ޖެހި ހަމަ ފުރިހަމަ ދަނޑެއް ގޮތަށް ހުރިހާ ކަމެއް ފުރިހަމަ ވެފަ އޮންނަ ފުޓުބޯޅަ ދަނޑެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ހަދާ ޒަމާނީ ކަންތައްތައް ފުރިހަމަ ވެފަ އޮންނަ ފުޓުބޯޅަ ދަނޑެއްގެ މަސައްކަތް މިހާރު މިއޮތް ބިޑިން ޕްރޮސެސް ނިމި، ކުރިއަށް މިއޮތް މަސް ތެރޭގަ ސޮއިކުރެވޭނެ. ސޮއިކުރެވި ހަމަ މި އަހަރު ތެރޭގަ އަމަލީ މަސައްކަތް ފެށޭނެ. އެހެންވެ އެކަން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެން ފިޓްނަސް ސެންޓަރެއްގެ މަސައްކަތް އެބަ ފަށަން. ފިޓްނަސް ސެންޓަރަކީ އަޅުގަނޑުމެން ހުރިހާ ރަށެއްގަ އަޅާ އިމާރާތެއް، ކުރީގަ ކިޔާ ގޮތުން ވިއްޔާ ޔޫތް ސެންޓަރު. ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒަކީ ވަރަށް މުހިއްމު މަރުކަޒެއް. އެތަނުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަކީ ހުރިހާ ރައްޔިތުންނަށް އޭގަ ފައިދާވާނެ ކަމެއް، ހަމައެކަނި ޒުވާނުންނެއް ނޫން. އާދެ، އެ މަޝްރޫޢު ވެސް އެހެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ކުޅިވަރާ މުނިފޫހިފިލުމުގެ ދާއިރާ ބަލާއިރުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ހާއްސަކޮށް ކުޑަކުދިންނަށް އާއިލާތަކަށް ވަރަށް މުހިއްމު ކަމެއް ޕާކުތައް ކުޅެލަން ނުކުންނާނެ ތަންތަން ހުރުން. އެހެންވީމަ އަޅުގަނޑު ރިޔާސީ ބަޔާން އިއްވިއިރުގަ މިއަހަރު އޮންނާނެ އިއުލާން ކޮށްފަ ސިޔާސަތު. މިއަހަރާ މިއަންނަ އަހަރަށް ބަހާލައިގެން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކުޑަކުދިންގެ ޕާކު، ކުޑަކުދިން ޕާކު ނެތް ހުރިހާ ރަށެއްގަ ކުޑަކުދިންގެ ޕާކު އެ ރަށެއްގެ އާބާދީގެ ނިސްބަތުން ސައިޒު ޑިޒައިން ފައިނަލް ކުރެވިގެން އަޅާދޭނެ ކަމަށް. އެހެންވެ މިރަށުގަ ވެސް އެގޮތަށް އިރާދަކުރެއްވިއްޔާ މީ މިއަތޮޅުގެ އެންމެ އާބާދީ ބޮޑު ރަށް، އެންމެ ދިރިއުޅޭ އާބާދީ އެންމެ ބޮޑު ރަށް. އެހެންވީމަ ހަމަ އެ ނިސްބަތުން ބަލާއިރު ހަމަ ވަރަށް ފުރިހަމަ، ވަރަށް ބޮޑު ޒަމާނީ ކުޑަކުދިންގެ ޕާކެއް އަޅާދޭނަން. އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫޢު މިއަހަރު ފެށިގެން ދާނެ. އާދެ، އެއާޕޯޓެއް އަންނައިރުގަ، މި ތަރައްގީގެ ހުރިހާ ކަމެއް އަންނައިރުގަ، ހުރިހާ ޚިދުމަތްތަކެއް ވެސް ހޯދަން މިތަނަށް އަންނަ މީހުންނަށް ސަރުކާރުން ދޭ އަޅުގަނޑުމެން ލާމަރުކަޒު ކުރާ ހުރިހާ ޚިދުމަތްތަކެއް ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވީމަ މިއަތޮޅުގަ އަޅުގަނޑުމެން މިހާރު ދެ ރަށެއްގަ އައިޑީ ކާޑާ ޕާސްޕޯޓުގެ ޚިދުމަތް އެބަ ދެން. ބައެއް އެހެން މަދު އެހެން އަތޮޅުތައް އެބަހުރި ތިން ރަށް އަދި އެއް އަތޮޅު އެބައިން. ހަތަރު ރަށުގަ ވެސް އަޅުގަނޑުމެން އައިޑީ ކާޑް ޕާސްޕޯޓް ޚިދުމަތް ދެން އެބަ ޖިއޮގްރަފިކަލީ އޮންނަ ގޮތަށް ބަލާފަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިރަށުގަ މި ނޮވެމްބަރު މަހުގެ ތެރޭގަ އައިޑީ ކާޑް އަދި ޕާސްޕޯޓް ދޫކުރުމުގެ ޚިދުމަތް ފެށިގެން ދާނެ. އަޅުގަނޑު އެނބުރި ސިއްހީ ދާއިރާއަށް ޖެހިލާނަން. ސިއްހީ ދާއިރާއަށް މި ޖެހިލަނީ ވަރަށް މުހިއްމު ބޭނުމެއްގަ. އެއީ މަސްވެރިންނާ ގުޅިފައި ކަމަކާ ގުޅުވައިގެން ވާހަކައެއް ދަންނަވާލަން. މަސްވެރިންނަށް ޑައިވް ކުރާ މީހުންނަށް ވަރަށް ބޮޑަށް ބޭނުންވާ އެއްޗެއް ޑީކޮމްޕްރެޝަން ޗެމްބަރަކީ. އާދެ، މީ ވަރަށް މުހިއްމު ވަސީލަތެއް، ރާއްޖޭގަ ވަރަށް ނެތް އެއްޗެއް. އެހެންވީމަ، މިކަން އަޅުގަނޑު ވާނެ ރިޔާސީ އިންތިޚާބުގަ ބައެއް ރަށްރަށުގަ ވައުދުވެފަ ވެސް. އާދެ، މާލޭން ބޭރުގަ އެންމެ ފުރަތަމަ ބެހެއްޓޭ ޑީކޮމްޕްރެޝަން ޗެމްބަ މިރަށުގަ މާދަމާ ހުޅުވިގެން ދާނެ. އެމްއެންޑީއެފްގެ ސެނަހިޔާ ހޮސްޕިޓަލުގެ ބެލުމުގެ ދަށުން އޮޕަރޭޓް ކުރާ މި ޑީކޮމްޕްރެޝަން ޗެމްބަ ހަދިޔާކޮށްފަ ވަނީ ޖަޕާން ސަރުކާރުގެ ދީލަތި އެހީގެ ދަށުން އެ ސަރުކާރުގެ ފަރާތުން. މީ މަސްވެރިންނަށް ޑައިވް ކުރާ މީހުންނަށް އެމީހުންގެ ފުރާނަ ސަލާމަތް ކުރުމަށް ހަމަ ވަރަށް މުހިއްމު ޚިދުމަތެއް، ވަރަށް ޒަމާނީ، ވަރަށް ފުރިހަމަ އިކުއިޕްމަންޓެއް. 100 މީޓަރު އަޑިން ޑީކޯ ވިޔަސް ޓްރީޓްމަންޓް ދެވޭ ފެންވަރު މީގަ އެބަހުރި. އޭގެ އިތުރަށް ވެސް ހަމަ އޮކްސިޖަން ތެރަޕީއާ މިފަދަ އިތުރު އެހެން ކަންކަމަށް ވެސް ކަމާބެހޭ ޑޮކްޓަރުންނަށް މީގެ ބޭނުން ހިފޭނެ. އާދެ، މިކަން މިރަށުގަ މި ފެށިގެން ދަނީ. އިތުރު އެހެން ރަށްރަށުގަސް ކުރިޔަށް ދާން އެބައި. އާދެ، އަޅުގަނޑުމެން މިހާރު މި ރާއްޖޭގެ އަޅުގަނޑު ވައުދެއް ހުރި އެކި ރަށްރަށުގަ މިކަން ގާއިމް ކުރުމަށްޓަކާ، މި ޗެމްބަރުތައް ގާއިމް ކުރުމަށްޓަކާ މަސައްކަތް އެބަ ކުރެވޭ. ގަތުމާ، ގެނެސް އިންސްޓޯލް ކުރުމާ، މި ހުރިހާ ކަމަކަށް ވަރަށް ހަލުވި ދުވެލީގެ ކަންކަން އެބަ ކުރިޔަށްދޭ. ކުރިއަށް އޮތް 4 މަސްދުވަހުގެ ތެރޭގަ، އެންމެ ގިނަވެގެން 4 މަސްދުވަހުގެ ތެރޭގަ، މިގޮތުން އަޅުގަނޑު ވައުދުވެފަ ހުރި ރަށްތައް ކަމުގަވާ އައްޑޫ ސިޓީއަށް، ފޯމުލަކަށް، ރަސްދޫއަށް، ތިނަދޫއަށް، ގާފަލިފް ވިލިނގިއްޔަށް އަދި މާލޭގަ ވެސް މި ޗެމްބަރުތައް ބެހެއްޓިގެން ދާނެ. މީ މިދެންނެވިހެން ވަރަށް މުހިއްމު ޚިދުމަތެއް ލިބިގެންދާ ކަމެއް. އާދެ، މަސްވެރިންނަށް ޚާއްޞަކޮށް ޑައިވް ކުރާ ފަރާތްތަކަށް އަދި ޖުމްލަކޮށް ހަމަ މީގެ ބޭނުން ކުރެވޭނެ ހުރިހާ ޓްރީޓްމަންޓަކަށް ވަރަށް މުހިއްމު ކަމަކަށް ވެގެންދޭ. އާދެ، ސިއްހީ ދާއިރާ ބަލާއިރުގަ މިފަދަ މުހިއްމު އެހެން ކަންތައްތަކެއް ވެސް އެބަ ކުރިއަށް ގެންދަން. މީގަ އަޅުގަނޑުގެ ވައުދުތައް ފުއްދުން މައިގަނޑު ގޮތެއްގަ ހިމެނިފަ އޮތީ. މިގޮތުން ކުރިއަށް އޮތް 6 މަސްދުވަހުގެ ތެރޭގަ، އެންމެ ގިނަ ވެގެން 6 މަސްދުވަހުގެ ތެރޭގަ، މިހާރު މަސައްކަތް އެބަ ހިނގާ ހަމަ ވަރަށް ބާރަށް. އެންމެ ގިނަވެގެން 6 މަސްދުވަހުގެ ތެރޭގަ ހުރިހާ ޓާޝަރީ ހޮސްޕިޓަލެއްގަ މިހާރު އެމްއާރްއައި ނެތް ހުރިހާ ޓާޝަރީ ހޮސްޕިޓަލެއްގަ އެމްއާރްއައި ގާއިމް ކުރެވިގެން ދާނެ. ހަމަ އެގޮތަށް ހުރިހާ އަރބަން ސެންޓަރތަކެއްގަ ސީޓީ މެޝިން ގާއިމް ކުރެވިގެން ދާނެ. ކުރިއަށް އޮތް 6 މަސްދުވަހުގެ ތެރޭގަ، އެންމެ ގިނަވެގެން 6 މަސްދުވަހުގެ ތެރޭގަ. އަދި ހުރިހާ އަތޮޅު ހޮސްޕިޓަލްތަކެއްގަ، 15 އަތޮޅު ހޮސްޕިޓަލެއްގަ އެންމެ ޒަމާނީ ހުރިހާ ގޮތަކުން ހުރިހާ ޚިދުމަތްތަކެއް ފުރިހަމަ ފުލް ފްލެޖް ޑެންޓަލް ސެޓަޕް 15 އަތޮޅު ހޮސްޕިޓަލެއްގަ ވެސް ކުރިއަށް އޮތް 4 މަސްދުވަހު ތެރޭގަ ގާއިމްވެގެން ދާނެ. މީވެސް މާލެއަށް ހުރިހާ ކަމަކަށް މީން ކޮންމެ ކަމެއް ކުރަން އަންނަން ޖެހޭ ވަރު މަދުކޮށްދީ، ރަށުގަ ތިބެގެން، އަތޮޅުގަ ތިބެގެން، އެ ސަރަހައްދުން އެ ޚިދުމަތް ހޯދުމަށް ފަސޭހަކޮށްދީ، ރައްޔިތުން ބާރުވެރިކޮށްދީ، މާލެއަށް އަންނަން މިޖެހޭ އަޅުވެތިކަމުން ސަލާމަތްކޮށްދިނުމަށް ހަމަ ސިއްހީ ދާއިރާ ވަރުގަދަ ކުރުމަށް އަދި ޖުމްލަކޮށް މި ސިޔާސަތު ލާމަރުކަޒީކޮށް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މިކަހަލަ ހުރިހާ ހިދުމަތްތަކެއް ގާއިމްކުރުމަށް އަޅުގަނޑުމެން ހިންގާ ސިޔާސަތު ތެރެއިން ކުރިއަށްދާ ކަންކަން. ތިބޭފުޅުންނަށް ހުރިހާ ރައްޔިތުންނަށް ފާހަގަވެގެން ދާނެ އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ހުރީ މިހެންކަން. ކޮންމެ ރަށެއްގަ އޭޓީއެމް ގާއިމް ކުރުން، ދެން މިހެން ގޮސް ހަމަ އެތައް ކަމެއް. ކޮންމެ ރަށެއްގަ، ކޮންމެ އަތޮޅެއްގަ މިހެން ގޮސް އެތައް ކަމެއް މި ގާއިމް ކުރަނީ. ކުރީގަ މާލޭގަ އެކަނި ލިބޭނެ ކަންކަން މި ހުންނަނީ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގެ ކޮންމެ ކަންކޮޅެއްގަ ވެސް ހުރީ ހަމަ ދިވެހި ރައްޔިތެއް ތިބީ، ދިވެހި ރައްޔިތުން އަޅުގަނޑު ކުރިމަތީގަ ކޮންމެ ދިވެހި ރައްޔިތެއް ވެސް ހަމަހަމަ. އެހެންވީމަ އެކަން މިގޮތަށް މި ކުރަނީ. އާދެ، މިކަންކަން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ގާއިމްވެގެން ދިޔައިމަ، ރާއްޖޭގެ ސިއްހީ ދާއިރާ އިރާދަކުރެއްވިއްޔާ އެތައް ގުނަޔަކުން ކުރިއަރައިގެން ދާނެ. އާދެ، އަޅުގަނޑު ދެންމެގަ މި ފާހަގަކޮށްލީ ބައެއް މަޝްރޫއުތައް މި ރަށުގަ ކުރިއަށް ހުރި، ކުރިއަށް ދާނެ ގޮތް، ޕްލޭން ކުރެވިފަ ހުރި ގޮތް. މީގެ އިތުރަށްވެސް އެތައް ކަމެއް ހަމަ އެބަ ހުރި. އަޅުގަނޑު ހަމަ ލިސްޓު އެއްކޮށް ނުކިޔަން. އޭގެ މާނައަކީ އެކަކަށް ނެތީކީ ނޫން. މިހާރު ހަމަ އެކި ވުޒާރާތަކުން ކައުންސިލާ ގުޅިގެން، ކަމާބެހޭ މުއައްސަސާއާ ގުޅިގެން ހިނގާ ކަންކަން ހުންނާނެ. މިސާލަކަށް މިރަށުގަ ޕަވަ ހައުސް ފެނަކަ އެބަޖެހޭ ރީލޮކޭޓް ވާން އެހެން ތާކަށް. މި ހަމަ މިސާލެއް އިނގޭތޯ އަޅުގަނޑު ލިސްޓު ނުކިޔާކަން ދަންނަވަން ވެގެން. އެއީ ވަރަށް މުހިއްމު ކަމެއް ދީގެން ފެނަކައިން މިއަންނަ އަހަރަށް އެބޭފުޅުން ބަޖެޓް ހަދާއިރުގަ ހަމަ މިއަންނަ އަހަރު ކުރީކޮޅުގަ ފަށާނެ މަޝްރޫއެއް. މި ހުރި ތަން މިހާރު ގޯސް މީހުންގެ ތެރޭގަ ހުރީމަ. އެހެން މިކަހަލަ އެތައް ކަމެއް އެބަހުރި މިރަށުގަ ކުރިއަށްދާ މިއަންނަ އަހަރު ތެރޭގަ އެތައް ކަމެއް އެބަހުރި. އެހެން އެކަންކަން ހަމަ ކުރިއަށް އޮތް ވާހަކަ ހަމަ ގުރައިދޫގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އާދެ، މީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޚިދުމަތް ދޭ ގޮތަކީ، ދޭން ބޭނުންވާ ގޮތަކީ. ރައްޔިތުން ގާތަށް އައިސް، ރައްޔިތުން ބޭނުންވާ ކަންކަން އޮޅުންފިލުވައިގެން، ރައްޔިތުންނަށް ޚިދުމަތް ކުރުން، ރައްޔިތުން އެދޭ އަމާޒަށް ކަންކަން ގެންގޮސްދިނުން. އެގޮތަށް ކަންކަން ކުރީމަ އިރާދަކުރެއްވިއްޔާ، އެކަންކަން އެ ކޮށްދެވެނީ ރައްޔިތުންނަށް ހަގީގަތުގަ ޚިދުމަތް ކުރަންޖެހޭ ގޮތަށް. ރާއްޖޭގެ ކޮންމެ ކަންކޮޅެއްގަ ވެސް އަޅުގަނޑުމެން މިގޮތަށް ހަމަ ހުރިހާ ކަންކަމެއް މި ކުރަނީ. މިހެން ހުރި އަމަލީ ގޮތުން އަތުން ހިފޭ މަޝްރޫއުތައް ހިންގުމަށް، ރާއްޖޭގަ ބޮޑުވެފަ ހުރި ހުރިހާ މައްސަލަތަކެއް ހައްލު ކުރުމަށް މިކަންކަން މި ކުރަނީ މިގޮތުން. އަޅުގަނޑު މީގެ ހަތަރު ހައެއްކަ ދުވަސް ކުރިން އިއުލާން ކުރިން، ޖެހިގެން އަންނަ ދުވަހު 21 ޖޫންގަ، 21 ސެޕްޓެމްބަރުގަ އަޅުގަނޑުމެން އެބަ ފަށަމޭ މުޅި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ނުގަވާއިދުން އުޅޭ ވިޔަފާރިތައް ހިންގާ ނުގަވާއިދުން އުޅޭ ބިދޭސީން ތިބި ތަންތަން ހޯދައިގެން ވަގުތުން ޑިޕޯޓް ކުރުމުގެ ޕްރޮގްރާމެއް. މިކަން އަޅުގަނޑުމެން ފަށަން ނިންމި ސަބަބަކީ ދިވެހިންނަށް މި ފުރުސަތަށް ގެއްލިގެން ދާތީ. މި މައްސަލަޔަކީ ވަރަށް ބޮޑު ފެން މައްސަލައެއް. ހަމަ އެއްވެސް ކަހަލަ ގަވާއިދެއް ގާނޫނެއް ބެލުމެއް ނެތި، މި ފަރާތްތަކުން ހަމަ މާލޭގެޔާ އެކި ތަންތާގަ ތަންތަން ހުޅުވާލައިގެން ހަމަ ވިޔަފާރިތަކު ތެރެއަށް ވަދެ، ރާއްޖޭގެ ވިޔަފާރި ހަލާކުވެގެން މިހާރު ދަނީ. އަމިއްލަ ވިޔަފާރިތައް ދިވެހިން ކުރަމުން އައި ވިޔަފާރިތައް ގެއްލެމުން ދަނީ. ކުދި ވިޔަފާރިތައް ޚާއްޞަކޮށް، ކުދިކުދި ފިހާރަތައް ހިންގާ ފަރާތްތަކާ މިފަދަ ފަރާތްތައް. މި އޮޕަރޭޝަން ފަށައިގެން މިހާރު އަޅުގަނޑު މި ގެންދަނީ. ޚާއްޞަކޮށް މާލޭގަ އަޅުގަނޑުމެން ފެށި، އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން މިހާތަނަށް މިދިޔަ ފަސް ދުވަހުގެ ތެރޭގަ، އެންމެ ފަސް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން 474 ވިޔަފާރި ޗެކްކޮށްފިން. ޗެކްކުރިއިރުގަ އަޅުގަނޑުމެން 959 ބިދޭސީއެއްގެ ތަފްސީލްތައް ބަލައިފިން. ބެލިއިރުގަ މުޅިން ނުބައިކޮށް މިދެންނެވިހެން ގަވާއިދާ ޚިލާފަށް އުޅޭ 108 ބިދޭސީން. ފަސް ދުވަހުގެ ތެރޭގަ 108 ބިދޭސީން މިހާރު ވަނީ ޑިޓެއިން ކުރެވިފަ، ހައްޔަރު ކުރެވިފަ. އެމީހުން ޑިޕޯޓް ކުރުމުގެ މަސައްކަތް މިހާރު ދަނީ ކުރިއަށް. އާދެ، އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ދިވެހިންގެ މަސައްކަތުގެ ތެރެއަށް އައިސް މިގޮތަށް ކުރިން އެކި ގޮތްގޮތުން ރާއްޖެ ވައްދާފަ ނުގަވާއިދުން ތިބި ބިދޭސީން ވަދެގެން އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ކަންކަން ހަލާކުވެގެން ދާކަށް. މި މަހު އެކަނި 1 ސެޕްޓެމްބަރުން 25 ސެޕްޓެމްބަރާ ހަމަޔަށް މިދިޔަ 25 ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން 110 ބިދޭސީން ޑިޕޯޓް ކޮށްފިން. އަދި ޑިޕޯޓް ކުރަން ރެޑީކޮށްފަ ތިބި މީހުންގެ ތެރެއިން އަމިއްލައަކަށް ދާން ބޭނުންވެގެން، ޑިޕޯޓް ކުރުން ބަދަލުގަ އަމިއްލައަށް ދާން ބޭނުންވި މީހުން 230 މީހަކު، ޖުމްލަ 340 ބިދޭސީން ފޮނުވާލެވިއްޖެ މިދިޔަ 25 ދުވަހުގެ ތެރޭގަ އެކަނި. މިއީ އަޅުގަނޑުމެން މި ކަންކަން މި ކުރާ ގޮތަކީ. މިހެން ހުންނަ އިމާރާތްތައް އެޅުމުގެ އިތުރަށް މިހެން ހުރެ ބޮޑެތި މައްސަލަތައް މި ހައްލު ކުރަނީ. ރާއްޖޭގެ ބޮޑު މައިގަނޑު ތިން މައްސަލައެއް އެބައި. ބިދޭސީން، ނުގަވާއިދުން އުޅޭ ބިދޭސީންގެ މައްސަލަތަކާ، ޑްރަގުގެ އެކި ކަހަލަ މައްސަލަތަކާ، ގޭންގުތަކުގެ އެކި ކަހަލަ މައްސަލަތަކާ. މި ތިން މައްސަލަ ހައްލު ކުރުމަށް އަޅުގަނޑުމެން ވަރަށް ފޯކަސްޑް ބޮޑެތި މަސައްކަތްތަކެއް މި ކުރަނީ. ގޭންގް ކުށްތަކާ ބެހޭ، ތޫނު ހަތިޔާރު ގެންގުޅުމާ ބެހޭ ގާނޫނު އަޅުގަނޑުމެން އޮތީ ހަދާފަ. ސީދާ މިކަން ހައްލު ކުރަން. އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން ފަހަތަކަށް ނުޖެހޭނެ މިކަމުގެ. އެއީ މި ރާއްޖޭގަ ހައްލު ކުރަން ޖެހިފައި ކަމެއް. ވަރަށް، ވަރަށް ފާމްކޮށް އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ ކަމުގަ. މިހާރު މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނު މި އިސްލާހު ކުރަނީ. މިހާރު ހުރި ގާނޫނުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ބައިވަރު ހުރަސްތައް އެބަހުރި އަޅުގަނޑުމެން ބޭނުންވާ ސްޕީޑުގަ، ބޭނުންވާ ސްކޭލްގަ މިކަން ކުރުމަށް ހުރަސްތަކެއް. އެހެމަ މި ފެށޭ މަޖިލީހުގެ މި އަންނަ މަހު ހުޅުވޭ ދައުރަށް އަޅުގަނޑުމެން ހުށަހަޅާނަން އިސްލާހުތައް. އެ އިސްލާހުތައް ފާސްވީމަ ހަމަ ވަރަށް ބާރު ސްޕީޑުގަ ދާނެ މި ޑްރަގު މައްސަލަ ހައްލު ކުރުމަށް ކަންތައް ވެސް. އެހެންވީމަ މި ތިން މައްސަލަ ހައްލު ކުރަން މި ކުރާ މަސައްކަތް މީ ހަގީގަތުގަ އަތްލެވޭ ކަހަލަ ތަރައްގީއެއް ނޫން. މިހެން ހުންނަ އެއާޕޯޓެއް އެޅުން، މަގު ހެދުން، ހޮސްޕިޓަލް އެޅުން ކަހަލަ ކަމެއް ނޫން. ހަމަ އެހެން ނަމަވެސް، އެއާ އެއްވަރު ނޫނީ އެއަށްވުރެ ބޮޑު ކުރިއެރުމެއް ލިބޭ، ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތަކެއް ހާސިލްވެގެންދާ މަޝްރޫއުތަކެއް މީ. އެހެންވީމަ މިހެން ހުންނަ ހުރިހާ ކަމެއްވެސް ސަރުކާރު އެބަ ހިންގާ. މިކަންކަން މި ކުރަނީ މީގެ ކުރިން މިކަންކަން ނުކޮށް ދޫކޮށްލާފަ ހުރި. ނުކޮށް ދޫކޮށްލާފަ ހުރި ފަސޭހަ ގޮތް ޚިޔާރު ކުރެވިފަ އޮތީ ކުރީގަ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމަ ފަސޭހަ ގޮތް ޚިޔާރު ކުރީމަ ރައްޔިތުންނަށް އޭގެ ހުރިހާ ގެއްލުންތަކެއް މިއަދާ ހަމައަށް އައިރުގަ ވަމުން މި އައީ. އަޅުގަނޑަކަށް ކަމަކު ނުދޭ ގޮތެއް. އެއީ އަޅުގަނޑު ކޮށްގެން ހުރި ހުވާގަ އަޅުގަނޑަކަށް ތަނެއް ނުދޭ، ފަސޭހަ ގޮތް ޚިޔާރުކޮށްފަ، އަޅުގަނޑަށް ފަސޭހަ ގޮތް ޚިޔާރުކޮށްފަ ކުރިއަށް ދިޔުމެއް. އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކީގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށް ރައްޔިތުން ޚާދިމެއް ގޮތުގަ ރައްޔިތުން ހޮވީ. އެހެންވީމަ އަޅުގަނޑު ކޮށްފަ ހުރި ހުވަޔާ އެއްގޮތަށް އަޅުގަނޑު ބޭނުން ރައްޔިތުންގެ ތެރޭގަ މިހިރަ ބޮޑެތި މައްސަލަތައް ހައްލު ކުރުމުގަ ހަގީގީ މަސައްކަތްތަކެއް ކުރަން. އެއީ އަޅުގަނޑު ވީ ވައުދަކީ ވެސް. އެހެންވީމަ އެ ވައުދު ފުއްދުމުގަ އަޅުގަނޑު މި މަސައްކަތް މި ކުރަނީ، ކުރިއަށް މި ދަނީ. މިކަމުގަ ހަމަ ހުރިހާ ލޯބިވެތި ރައްޔިތުން، ގުރައިދޫގެ ރައްޔިތުން، ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ރައްޔިތުން މި ތި ދެއްވަނީ ވަރަށް ބޮޑު އެއްބާރުލެއްވުމެއް، ވަރަށް ބޮޑު ތާއީދެއް. އެކަމަށްޓަކާ ހަމަ އަޅުގަނޑުގެ ހިތުގަ ހަމަ އެންމެ ފުންމިނުން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ހަމަ ވަރަށް ބޮޑު ޝުކުރެއް ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިރާދަކުރެއްވިއްޔާ މިހެން ހުރި ހުރިހާ ކަމެއް ހައްލުވާނެ. ގިނަ ދުވަސް ނަގާނެ ބޮޑެތި މައްސަލަތައް ހައްލު ކުރަން. މަސްތުވާތަކެތީގެ މައްސަލަ ރާއްޖޭގަ ފެށުނު ފަހުން 30އަކަށް އަހަރަށް ވުރެ ގިނަ ދުވަސް ވެއްޖެ. ދެން އެ ދިޔަ ގޮތަކަށް އެ އޮތީ ގޮއްސަ. އެހެންވީމަ އެއްދުވަހަކުން ދެދުވަހަކުން ހައްލެއް ނުވާނެ. އެހެންނަމަވެސް، މިހާތަނަށް ނާޅާ ވަރުގެ ފިޔަވަޅުތައް އަޅާ، މިހާތަނަށް ނުކުރާ ވަރުގެ ކުރަން ނުކެރިފަ ހުރި ކަންކަން އަޅުގަނޑުމެން ކުރަން މި ފަށައިގެން މި އުޅެނީ މި ތިން މައްސަލަ ހައްލު ކުރުމުގަސް. މި ތިން މައްސަލަސް ރާއްޖޭގަ ފެތުރިގެން ގޮސް މި އޮތީކީ ދެ ދުވަހަކުން ތިން ދުވަހަކުން ނޫން. ހަމަ އެކި ފަހަރު ހަމަ އިމިގްރޭޝަންއާ އެކި ތަންތާ ތިބި މީހުން ހަމަ ރާއްޖެއަށް ބޭރު މީހުން ވައްދާ، އެމީހުންގެ އަމިއްލަ މުއްސަނދިކަން ހޯދައިގެން ހަމަ ހިއުމަން ޓްރެފިކިން ރާއްޖޭގަ ހިންގައިގެން މިތިބީ ރާއްޖެއަށް އެތައް ބަޔަކު ވައްދާފަ. އަޅުގަނޑުމެން މިހާރު ފަށައި މިއުޅޭ ކުރަނގި ނަމުގަ ފަށައި އުޅޭ ޕްރޮގްރާމް ގާތްގަނޑަކަށް 2 ލައްކަ ބިދޭސީންގެ 10 އިނގިލީގެ ބަޔޯމެޓްރިކްސް ނަގާ ނިމެނީ މިހާރު މިއޮއް. 2 ލައްކަ މީހުން ގާތްގަނޑަކަށް. މީގެ ތެރޭ އެންމެންނަކީ ކޮންމެހެން ނުގަވާއިދު މީހުންނެއް ނޫން. ގަވާއިދުން މިތާ ސްކޫލްގަ އުޅޭ ބިދޭސީ ޓީޗަރުސް އޭގެ ހިމެނޭނެ. އެކަމަކު ގިނަވާނީ ނުގަވާއިދުން ތިބި މީހުން. އެންމެންގެ ޑޭޓާ މި ނަގަނީ. އެ ނަގާ ނިމުނީމަ ނޫންތޯ ދެން އަޅުގަނޑުމެން އެނގޭނީ އެ މީހާއަކީ ކާކުކަން ކޮންތާކުން ތިބީ ވެސް. މިހާރު އެ 2 ލައްކަ މީހުންނަކަށް، 2 ލައްކަ ސީދާ އަދި ހަމައެއް ނުވޭ، 1,90,000 ވަރަކަށް ހާސް މިވޭ. އެކަން ވަރަށް ބާރު ސްޕީޑުގަ އެބަދޭ. އެހެންވީމަ، އެމީހުންނަށް ދެން އަޅަންވީ ފިޔަވަޅުތައް، އޭގެ ތެރެއިން ޑިޕޯޓް ކުރަން މީހުން ޑިޕޯޓް ކުރުން، ރަސްމީ ނިޒާމް ތެރެއަށް ވައްދަން މީހުން ރަސްމީ ނިޒާމް ތެރެއަށް ވެއްދުން، މި ހުރިހާ ކަމެއް ވެސް ހިންގޭނެ. އެހެންވީމަ ހަމަ މި ވާހަކަތައް އަޅުގަނޑު މި ހިއްސާކޮށްލީ، އަޅުގަނޑު ގަބޫލުކުރާ ހަމަޔަކީ އަދި ސަރުކާރުގެ ސިޔާސަތު އަޅުގަނޑުމެން ތަންފީޒު ކުރާ ގޮތަކީ މި ވަށާޖެހޭ ތަރައްގީ ގޮތަށް ކަން ހަމަ ދަންނަވާލަން ވެގެން. އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ ގުރައިދޫގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ރަށުގެ ތަރައްގީގަ މި ފެށިގެންދާ މަސައްކަތްތަކަކީ އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ދާނެ ކަންކަން. 2027 ވަނަ އަހަރުގެ މިނިވަން ދުވަހަކީ މި ރަށުގެ އެއާޕޯޓު ހަމަ އިރާދަކުރެއްވިޔާ ހުޅުވޭނެ ދުވަސް ކަމުގެ ޔަގީންކަން އަދިވެސް އެއްފަހަރު ދެމުން ވަކިވެލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަނިކުފާނުގެ ވާހަކަފުޅުން އަޅުގަނޑުމެންގެ ހިތްތައް މިވަނީ އުފަލުން ފުރިފަ. އަދި ރަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ އުއްމީދުތަކުގަ ހަގީގީ ކުލަ ޖެހެމުންދާ ކަމުގެ އިހުސާސް ކުރެވެން ފަށައިފި. މިކަންކަމުން ދޭހަވެގެން ދަނީ މަނިކުފާނަކީ ވައުދު ފުއްދުމުގަ ސާބިތުވެ ދެމިހުންނެވި އިހްލާސްތެރި ވެރިއެއް ކަމުގަ. މި ފުރުސަތުގަ އަޅުގަނޑުގެ ހިތުގެ އިހްލާސްތެރި ލޯތްބާ އިޙްތިރާމް މަނިކުފާނަށް އަރުވަން. އަދި މަނިކުފާނުގެ ޒައާމަތުގަ މިރަށާ ދިވެހިރާއްޖެއަށް އިތުރު ކުރިއެރުމާ ފާގަތިކަން މިންވަރުކޮށްދެއްވުމަށް އެދި ދުޢާ ކުރަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ކުރިއަށް އޮތް ދައުރަށްވެސް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަޤާމަށް މަނިކުފާނު ހޮވިވަޑައިގަތުން. އާދެ، މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ހުރިހާ ބައިވެރިން އަދަބު އިޙްތިރާމާއެކު ޤައުމީ ސަލާމުގަ ބައިވެރިވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. ހުރިހާ ބޭފުޅުންނަށްވެސް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ